Hey, what's up everyone? Welcome to my YouTube channel Telgabba in America. ఈ వీడియోలో నేను చూపించే ప్లేస్ వచ్చేసి హూవర్ డ్యామ్ అండ్ గ్రాండ్ క్యాన్యన్ వెస్ట్ రిమ్. ఈ గ్రాండ్ క్యాన్యన్ వెస్ట్ రిమ్ అనే ప్లేస్ వేగాస్ నుంచి 130 మైల్స్ డిస్టెన్స్లో ఉంటుంది. ఈ దారి మధ్యలో వచ్చే ప్లేసే హూవర్ డ్యామ్. ఈ హూవర్ డ్యామ్ని 1935లో కన్స్ట్రక్ట్ చేశారు. ఈ డ్యామ్ నెవాడా అండ్ అరిజోనా స్టేట్స్ మధ్యలో ఉంది. ఈ బ్రిడ్జ్ నుంచి కిందకి నీళ్లు వదిలిపెట్టాలని ప్రయత్నిస్తే ఒక్క చుక్క కూడా కిందకి పోకుండా పైకి ఎగదంటుంది. బహుశా ఈ డ్యామ్ షేప్ వల్ల ఏమో గాలి వ్యతిరేక దిశలో పయనిస్తుంది కాబట్టి ఇక్కడ ఇది ఒక పెద్ద వింత. ఈ గ్రాండ్ క్యాన్యన్ వెస్ట్ రిమ్ అనే ప్లేస్కి మనం బై రోడ్ కానీ హెలికాప్టర్లో కానీ పోవచ్చు. ఈసారి నేను బై రోడ్ వెళ్తున్నాను. నా ప్రీవియస్ వేగాస్ వీడియో చూస్తే నేను హెలికాప్టర్లో వెళ్ళాను గ్రాండ్ క్యాన్యన్ వెస్ట్ రిమ్కి. ఈ వెస్ట్ రిమ్లో ఉండే అట్రాక్షన్స్ స్కై వాక్, ఈగుల్ పాయింట్, గువానో పాయింట్ అండ్ ర్యాంచ్ ఉంటాయి. ఈ ప్లేసెస్కి మనం కార్లో వెళ్ళలేము. మన కార్ పార్క్ చేసి ఈ ప్లేస్ నుంచి పార్క్ షటిల్ తీసుకొని వెళ్ళాలి. ఫస్ట్ స్టాప్ నేమ్ వచ్చేసి స్కై వాక్. ఇది ఒక హార్స్ షూ షేప్లో ఉంటుంది అండ్ ఇది ఒక గ్లాస్ వాక్వే. దీనిపైన కెమెరాస్ నాట్ అలౌడ్, అందుకే వీడియోస్ తీయలేకపోయా. ఇక్కడి నుంచి ఈగుల్ పాయింట్ కనిపిస్తుంది. ఈ ప్లేస్లో మౌంటైన్ ఈగుల్ షేప్లో ఉండడం వల్ల దీని పేరు ఈగుల్ పాయింట్ అని అంటారు. ఇక్కడి నుంచి నెక్స్ట్ స్టాప్ గువానో పాయింట్. ఇక్కడి నుంచి గ్రాండ్ క్యాన్యన్ 360 డిగ్రీస్ వ్యూ కనిపిస్తుంది. చాలా బాగా ఉంటుంది వ్యూ ఇక్కడి నుంచి. ట్రిప్లో మనకి తక్కువ టైం ఉంది అనుకుంటే ఓన్లీ వెస్ట్ రిమ్ కవర్ చేయొచ్చు. ఒకవేళ ఎక్కువ టైం ఉంది అనుకుంటే గ్రాండ్ క్యాన్యన్ సౌత్ రిమ్ అని కూడా ఉంటుంది, దాన్ని కూడా కవర్ చేయొచ్చు. ఈ వెస్ట్ రిమ్ గ్రాండ్ క్యాన్యన్ అట్రాక్షన్స్కి డిఫరెంట్ ప్యాకేజెస్ ఉంటాయి. కావాలంటే స్కై వాక్ చేయొచ్చు, చేయకపోవచ్చు, మీల్స్ ఉంటాయి. సో దాన్ని బట్టి మనకి టికెట్ ఉంటుంది. నేను తీసుకున్న ప్యాకేజ్ వచ్చేసి $70 ప్యాకేజ్. అందులో స్కై వాక్, ఈగుల్ పాయింట్, గువానో పాయింట్ అండ్ ర్యాంచ్ చూడొచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. హ్యావ్ ఎ నైస్ డే. బాయ్ బాయ్.